สบายดีทุกคน ยินดีต้อนรับทุกคนเข้าสู่ช่องบ่าวตี๋พากินนะ มาทุกคน สำหรับมื้อนี้มากินต้มมาม่ากัน ต้มมาม่าใส่หนวดปลาหมึกเนาะ อันนี้หนวดปลาหมึกลวกมาเรียบร้อยเนาะ กะน่าสิกรอบๆอยู่เนาะ เพราะว่าลวกมาปุ๊บแล้วก็แช่น้ำแข็งเนาะ แต่กะลองเบิ่งว่าสิกรอบหรือบ่กรอบเนาะ แล้วกะเดี๋ยวสิบีบบักนาวเนาะ บีบบักนาวราดนี่ ผักกับก็บ่มีหยังหลายทุกคน ก็อันนี้ใส่ขันมา ผักกับนี่เนาะ มีพวกเขาเอิ้นว่าหอมเสริม หอมเสริม หอมลาบเนาะ นี่เนาะ นี่ใส่โหยไปในนี้ ต้มมาม่านะทุกคน มาแซ่บๆนำกันทุกคน อย่าลืมเด้อทุกคน ฝากจักหน่อยเนี่ย กดไลค์ กดแชร์ กดติดตามให้บ่าวตี๋พากินแหน่เนาะ เพื่อเป็นกำลังใจ มากินนำกัน บ่เว้าหลายอย่าห่าง บีบบักนาว อื้อหือ จับ สวบ นะ เส้น อื้อหือ ผักกับเนาะ เมนูเส้นนี่มาดุเนาะ บางคนถามนะ น้ำ อื้อหือ ซดน้ำแล้วลงคอนะ นั่นเนาะ เป็นหนวด อื้อหือ ใส่กับบรรยากาศยามค่ำเนาะ เริ่มมืดละ อื้อหือ ผักกับโบราณมันเนาะ ลงคอ มันเป็นผักกะหล่ำ ผักกะหล่ำน้อยเขาปลูก กำลังเริ่มใหญ่ ชวนไปชวนมาคว่ำปุ๊บ อื้อหือ ข้างหลังจะเป็นซางหมากถั่วนะ หมากถั่วห้อย สุดยอด